মা যদি হয় ভোরের বাতাস শীতল অনুভব, আব্বু তবে বটের ছায়া পাখির কলরব। মা যদি হয় ভোরের বাতাস শীতল অনুভব, আব্বু তবে বটের ছায়া পাখির কলরব। দর্শক, এহন আগে গিয়ে আসলে উগ্গা ভিডিও লই, ইবা অইলদে আসলে এন এক্কান জাগাত আইস্যে, ফুলতলা গুরগুরি, আসলে এন এক্কান মাদ্রাসাত, মানে হদুন ফোয়াছা, আলহামদুলিল্লাহ, বেশি ভালা লাগের। এই ফোয়াছারে দেইলাম দে আজিয়া বেগ্গুনরে হুজুর অক্কলে বিরিয়ানির প্যাকেট দিয়ে, মাশাআল্লাহ, দেইক্কন না? বিরিয়ানির প্যাকেট আঁরাল্লাই উগ্গা লাইক্কে, আলহামদুলিল্লাহ। তে আসলে কি বিষয়, এই বিরিয়ানির প্যাকেটটুন দিয়ে, কি আসল বিষয়, মাদ্রাসার ঠিকানা কি, আসলে এডে ফোয়াছা হজন আছে, ইন এক্কা আঁরার হুজুরত্তু, ভাইজানত্তু ফুছার লই মনে অয় সাথে থাকন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ভালা আছন না? আছি, আলহামদুলিল্লাহ, ভালা আছি। মাদ্রাসার ঠিকানা এক্কা হন চান, নাম্মান আর ফুরাবো। ইনশাআল্লাহ, মাদ্রাসার ঠিকানা হইবার পূর্বে আঁই অনারার সাতকানিয়া অনলাইন মিডিয়া এবং নিউ চট্টগ্রাম মিডিয়ারেও ধন্যবাদ জানার। আর যারা দর্শক অকল আছে, যারা চাইবো আন্তরিকতার সাথে, তারারেও আঁই ধন্যবাদ জানাই। আসলে অনারা আন্তরিকতার সাথে আইয়নর হারনে আঁই শুকরিয়া, মাদ্রাসার পক্ষত্তু শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। অনারার মাধ্যমে দ্বীনর হেদমত এবং মানুষ সঠিক জিনিসসান মানুষ জানিত ফারের, অনারা তুলি ধইত্ত লাইগ্গন অনেক ঝুঁকিপূর্ণ লইয়েরে, যার হারনে সব দিক দিয়ে মিলি অনারারও কৃতজ্ঞতা শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। মাদ্রাসার নাম অইলদে কি হযরত হাসানাইন রাদিয়াল্লাহু তাআলা আনহু নুরানি তালিমুল কুরআন মাদ্রাসা। এই মাদ্রাসান অইলদে কি অবস্থিত আর এই যাতায়াত দক্ষিণ কাঞ্চনা ফুলতলা স্টেশনত্তু সোজা দক্ষিণে যদি চলি আইদ্দে অয়, আঁরার মাদ্রাসার নাম্মান যদি হদ্দে অয়, হাসানাইন, হযরত হাসানাইন রাদিয়াল্লাহু তাআলা আনহু নুরানি তালিমুল কুরআন মাদ্রাসা। প্রত্যেকেই চিনে, যে হনো গাড়িওয়ালায়ও চিনে। আঁরার মাদ্রাসার মধ্যে সরাসরি অনারারে পৌঁছাই দিবো। এই আঁর মাদ্রাসার মধ্যে প্রায় ছাত্রছাত্রীর সংখ্যা আছে 200 প্লাস। আঁর মাদ্রাসার লেহাপড়া উন্নত অনর হারনে আলহামদুলিল্লাহ খুব দূর দূরান্তত্তু ছাত্রছাত্রী অকল আইয়েরে লেখাপড়া গরের এবং লেহাপড়া গরিয়েরে অভিভাবক অকলও তারা লেহাপড়ার প্রতি মুগ্ধ অইয়েরে আঁরার মাদ্রাসার প্রতি মানুষর এক্কান মায়া মমতা আছে। এলাকার চতুর্পাশে এলাকার মধ্যে যারা আছে, ভাই বরাদর এবং পার্শ্ববর্তী প্রতিবেশী অকল মাদ্রাসার সাথে খুবই গুরুত্বর সাথে তারা সম্মান গরে। মাদ্রাসাতে যে হনো হাজর মধ্যে তারা চায়। এলাকাবাসীর ভালোবাসা এবং উদ্যোগের হারনে আঁরার মাদ্রাসা এতটুকু এসছে, আল্লাহ তাআলা এই পর্যন্ত এনে। মাদ্রাসা যিনি প্রতিষ্ঠাতা, অত্র এলাকার কৃতি সন্তান হযরত আল্লামা জনাব হাফেজ মাওলানা শাহ আলম সাহেব, অত্র এলাকার সন্তান, দুবাই প্রবাসী, খুবই কষ্ট গরি নিজের শ্রম দি মাদ্রাসানরে টিকাই রাইক্যে এবং কিয়ামত পর্যন্ত আল্লাহ তাআলায় জারি রাখিবিল্লা বুলিয়েরে ইয়ানে ও কামনা গরে। ধন্যবাদ। তো বিরিয়ানি দিয়ন দে কি বিষয়? এক্কানা যদি আঁরার ফোয়াছা বেগ্গুনর আতত বিরিয়ানি দেই। আচ্ছা, আলহামদুলিল্লাহ, মাদ্রাসা যিবা প্রতিষ্ঠাতা পরিচালক হাফেজ শাহ আলম, ওর উদ্যোগেই আঁরার মাদ্রাসা যারা হাইর হাইর, যারা মাদ্রাসার প্রতি খেয়াল গরে, তারার মাধ্যমে ছাত্রছাত্রী অকলরে বার্ষিক পরীক্ষার উপলক্ষে তারার উগ্গুয়া বিরিয়ানির অর্থাৎ তবরুকর এন্তেজাম গরা গিয়ে, মাদ্রাসার পক্ষ থেকে গরা গিয়ে। যেহেতু ফোয়া অকলে, আঁরার ছাত্রছাত্রী অকলে কষ্ট গরি পরীক্ষা দিয়ে, তারারে আঁরা কিছু তুলনামূলক তবরুক হিসাবে অইলেও তারার হাতর মধ্যে উগ্গুয়া উগ্গুয়া বিরিয়ানির প্যাকেট আঁরা তুলি দিই। ধন্যবাদ। অনর মাদ্রাসা ইয়ান তো দেহিতে এইরকম মাদ্রাসা তো হনো জাগাত নাই, বেড়ার, বেক মিক্কে বিল্ডিং, অনর ইয়ান এইরকম কা রই গিয়ে, বিষয় ইয়ান যদি আঁরে গরি হইতেন। আসলে মাদ্রাসার ভিত্তি হাকিকতান যেগিন মাদ্রাসা অয়, বিশেষ গরি আঁরার আকাবির কওমি মাদ্রাসা যেগিন আছে, ইন জিরিত্তু আল্লাহ তাআলা আস্তে আস্তে হিরু গরে। হেতল্লা প্রথম অইলদে কি মাদ্রাসান অইলদে কি জাগা লইয়ে, এর আগে আঁরার মাদ্রাসার মইধ্যে এরহম টেইনও ন আছিল, নিচে ফাক্কা ন আছিল, নিচে আছিল অইলদে কি মাডি, ফাশে আছিল অইলদে কি চট, নিচেও দিয়ে দে চট। আলহামদুলিল্লাহ, 1 বছরর ভিতরে এলাকার মানুষর ভালোবাসার উদ্যোগে তলা ফাক্কা অইয়ে, চতুর্পাশে টিন অইয়ে। তো এহনও খুবই শীতকাল আইলে আঁরার একটু হষ্ট অয়, শীতর মৌসুমর বাসায় ঠান্ডার হারনে। আবার বর্ষা আইলে আর একটু হষ্ট অয় দে, বৃষ্টি অনেক সময় মাদ্রাসার মধ্যে ক্লাসে ঢুকি যাগই দে, ফোয়া অক্কলর লেহাফরার একটু সমস্যা অয়। তবু কিন্তু আঁরা লেহাফরার মধ্যে হনো রহমর কমতি ন রাহি, পূর্ণাঙ্গভাবে যেভাবে ফারি মাদ্রাসা লেহাফরা চলাই যাই। এহন আঁরাত্তু ভবিষ্যতে এক্কান বিল্ডিংর প্রয়োজন, যিয়ান স্থায়ীভাবে আঁরার ডিপার্টমেন্ট লই যাইতে ফারিগম, আঁরার ফোয়াছার নিরাপদে আঁরা খোলা মনে ফোয়া অক্কলরে ফরাইত ফারিগম। আল্লাহ তাআলা যদি সাথ দে, কবুল যদি অ দে, ইনশাআল্লাহ এক্কান বিল্ডিং অইবর আশা, যেহেতু এলাকার মানুষর ভালোবাসা মাদ্রাসার প্রতি আছে। ধন্যবাদ দর্শক, আসলে অনরা ফুইন্নন, নতুন বছর ঢুইক্কে দে আসলে বেগ্গুন ফরীক্ষার্থীরে মানি তারা বিরানি দিয়েনা খুশি গরিয়ে মাদ্রাসার ফক্কত্তু, এরফরে তারারে 10 দিনর মতো বন্ধ দিয়ে গিয়ে। আলহামদুলিল্লাহ, এহন নতুন বছর ঢুকিলে বেক জাগাত এই ফরীক্ষা বন্ধ, মানি ইন্তেহা মানুষর এক্কান আনন্দিত অইয়ে যে আঁর বাইচ্চা অক্কলে হদ্দে আঁরা মাদ্রাসা বন্ধ দিলে আঁরা নানার বাড়িত বেড়াইতে যাই। আসলে মানুষ এক্কান আনন্দর বিষয় ইয়ান, মাদ্রাসা খোলা থাইলে হনো মিক্কা বেড়াই ন ফারে ফোয়াছা লই, কিন্তু বন্ধ দিলে বেগ্গুন এক্কান আনন্দ গরিবাল্লা কক্সবাজার যাইলে বিভিন্ন দূর দূরান্ত যাইবাল্লা চায়। আলহামদুলিল্লাহ, ভালো লাগের। বেগ্গুন এক্কা বেশি বেশি শেয়ার গরিবেন। এই মাদ্রাসান আগে এন আছিল দে, টিনর দোন আছিল, এহন টিন অইয়ে। আল্লাহর রহমতে এহন মনে গরো আরো আবার বিল্ডিং অক, আঁরা বেগ্গুন খুশি। আসলে এই ফোয়ান এডে অনরা বেশি বেশি ফোয়া দিবেন, এইল্লা মাদ্রাসাত ফোয়া ফরাইবেন, এক্কান আনন্দর বিষয়। মানে স্কুলর ফোয়াত্তে বারা মাদ্রাসার ফোয়া ভদ্র বেশি, মানে ব্যবহার হারাপ ন গরে, আড্ডা ন মারে। আসলে ইয়ান আঁত্তু খুবই ভালো লাগে। আঁর দুয়ো ফোয়া, দুনো ফোয়া ফরে দে মাদ্রাসাত, আলহামদুলিল্লাহ, হেফজ। তো অনরা হেফজর হনো ব্যাপার আছে না? আঁরা আসলে যেগিন আঁরার মাদ্রাসা যেগিন নেসাব আছে, নার্সারিত্তু লইয়েরে পঞ্চম শ্রেণী পর্যন্ত কুরআনর মধ্যে যেগুন প্রয়োজনীয় বড় বড় সূরা এগুন আঁরা মাদ্রাসার ভিতরে সম্পূর্ণভাবে মুখস্থ গরাই দি। এরফরে যারা হেফজ গরিবিল্লাই চায়, তারারে আঁরা রাহাবারি গরিরে যে হনো ভালো এক্কান প্রতিষ্ঠানর মিক্কে আঁরা ফোঁছাই দি, যেহেতু এহনো পর্যন্ত আঁরা হেফজহানা ন খুলি। আল্লাহ তাআলা যদি হনো সমত কবুল গরত দয়, হেফজহানা যদি খুলি দয়, ইনশাআল্লাহ হেফজহানা অই যাইবো গই। ধন্যবাদ, অসংখ্য ধন্যবাদ। বেগ্গুনে বেশি বেশি শেয়ার গরিবেন, যেন এই ফোন মানে বড় বড় হেফজ গরিয়েনা যেন আলেম অইত ফারে, আঁরা বেশি বেশি দোয়া গরি। আর এই মাদ্রাসান বিল্ডিং অক, বেগ্গুনে আঁরা সহযোগিতা গরিব। ধন্যবাদ।